সুপ্রিয় দর্শক মণ্ডলী, এই মুহূর্তে আমরা একটা শুটিং সেটো। শুটিংটা হলো গিয়ে আপনার রঙ্গিলা সিলেটের প্রযোজনায়, রঙ্গিলা সিলেট 2। কিন্তু আজকে আমরা আসলে বৃষ্টির কারণে আমরা শুট করতাম পারছি না। সকাল থেকে প্রচণ্ড পরিমাণে বৃষ্টি দেয়। নিম্নচাপ, নিম্নচাপ সারাদিন। আমরা আসলে ওয়েদার না দেখেও আজকে শুট করাটা খুব কষ্টদায়ক লাগে। সবে মেকআপ মেকআপ লইয়া রেডি, দেখো গা। কারণ শাড়িটা কি আই দেখি আর। চেঞ্জ করছো নি এই মুহূর্তে? ও, তাইন চেঞ্জ করছো, কিন্তু তাইন আর একটু রঙিন চেঞ্জ করছো নাকি? আর একটু কালার, প্রিয়াঙ্কা দি। আর তো কলিজার চেঞ্জ, ও দেখা আমি বদলাইতাম আসলাম, বদলাইছি না। ওই দেখি, তখন তার হয়তো ছাড়তে পারে। তখন তার আমাদের আর কোনো সুযোগ সুবিধা নাই। দুর্ঘটনা যেহেতু ঘটে গেছে, আজকের লাগি shooting pack up. আর কালকে তো শুক্রবার, কালকে আমরা কাজ করতাম না। তো ইনশাআল্লাহ আগামী শনিবারেই কাজটা করবো আমরা। আর যেহেতু আপনারা জানেন যে আমরা প্রচুর চ্যানেল অকল, বেশ কিছু চ্যানেল অকল, যেমন রঙ্গিলা সিলেট 2, তার বাদে অন্তরে সিলেট, সিলেটি নাটক, তার বাদে হইল গিয়ে আপনার শখের সিলেট, প্রিয় সিলেট, ছবির হাট, সিলেটি কলজারুন, আর্ট সিলেট, তার বাদে হইল ফোক সং, তার বাদে হইল নীলবিডি, এর বাদে প্রাণের সিলেট। তো আমরা আরেকটা চ্যানেল, আমরা হায়দার রুবেল ভাইয়ের একটা চ্যানেল, এটা আমরা সিলেটর এই মেসেজটা আজকে আসলে মূলত স্ক্রিনো আওয়ার মূল উদ্দেশ্য হইল গিয়া মিউজিকর first YouTube channel হইল গিয়া আমরা সিলেটর হায়দার রুবেল। তো আমরা একটু নামর চেঞ্জিং এনে হায়দার রুবেল গ্যালারি করা হয়েছে বর্তমানে। তো ভেরি সুন খালি গান থাকতো না এই চ্যানেলো, কিছু নাটকও থাকবো। সামটাইমস আমরা শুটিংর বিহাইন্ড the সিনগুলো থাকবো এখানে। আমরা আসলে কিলা শুটিং করলাম, কোন জায়গা করলাম এবং নাটকর আপডেটগুলো আপনারা পাইবা। তো এই চ্যানেলটা অবশ্যই সাবস্ক্রাইব করে রাখবা। আর এখানে লাইফ সাপোর্টও আছে। আমরা চ্যানেলর কর্ণধার হায়দার রুবেল ভাই তাইন আছইন এখানে উপস্থিত। আর সবরে আপনারা চিনরা, তানরেও চিনরা, মানে যারা পুরানা বয়স্ক, তারা চিনরা। আর ইয়াং যারা, তারা চিনরা না, ইয়াং অকলর গেছে একটু ইন্ট্রোডিউস করাইয়া দেই। আমরা সিলেটর একজন প্রবীণ, একজন জনপ্রিয় অভিনেত্রী, আমরা প্রিয়াঙ্কা দি, তাইনও recently come back করছেন after long time. তো কাজ করেন 9 বছর পরে। আর 3 বছর বাদে আইলে না। এক যুগ হইল। আচ্ছা, মনে করিয়া নিলাম আমরা এক যুগ বাদে তাইন আইছেন। আইছেন। তো যাই হোক, তাইন আইছেন, আমরা খুব খুশি যে তাইন আবার কাম ব্যাক করছেন, কারণ আমরা ভার্সেটাইল আর্টিস্টর দরকার। সো তাইন আওয়ায় আমরা আসলে অনেক জিনিস সকল হইছে, আমরা চাই যে একটা ক্যারেক্টারগুলো, বিভিন্ন ধরনের চরিত্রগুলো আমরা পুরানা যারা আছেন সবাই মিলিয়ে কাজ করবো। আইছেন, আমরা অবশ্যই খুশি এবং আমরা চিন্তা ভাবনা আছে যে তাইন long time last করবা, তাইন আবার এটা ব্রেক মারতা না, তাইন আমরা সবসময় পাইতাম। তখন তান যত ঝড় বৃষ্টি প্রতিকূলতা হোক, তাইন থাকতা। তা থাকবা এখান বিশ্বাস, কারণ হইছে কি আরিয়া, ও তো নাটকর ফুক তো, একে কামড় মারলে সারা শরীরে বিষ থাকে। এগুলো যত দাঁড়িয়ে না, কোনো না কোনো সময় বিষ আবার দেখবা জাগ্রত হইব। আর এই বিষয়ে আবার তানরে নিয়ে লইয়া তাইন আবার আইছে। আলহামদুলিল্লাহ। তো আমরা অলরেডি কাজ করছি, এর কিছুদিন আগে, কয়েকদিন আগে আমরা একটা কাজ করছি। তো আজকেও, গতকালকে আমার শরীর অসুস্থতার কারণে shooting pack up হইছে, আর আজকে তো বৃষ্টির কারণে। আর যদি কোনো ধরনের কোনো প্রতিকূলতা না থাকে, তা আগামীতে আবার কাজ করবো। তা আমি বুঝলাম না, পয়লা দিন আইয়া কিন্তু তাইন সাকসেস, তাইলে আমরা কাম করতাম পারছি। অনেক এটা লাগি বিপদ আপদ হয়। আমার উপরে পয়লা আইলো, অনেক বৃষ্টি, তো জানি না। তাইন চিনিয়ার আমার কারণে। আর আমি কইছি, কইয়া দিছি, কইছি সবসময় কলেরা খান থেকে দূরে থাকবা, কলেরা, কলেরা না কইয়া বেড়াবা। তান একটা নাম আমি চুজ করছি, জিও করিয়া। তো নামটা গতকালকে চিন্তা করছি তানরে লইয়া। তো চিন্তা করিয়া, মানে আমরা প্রত্যেকেও টিমও যারা কাজ করি, প্রত্যেকের ক্যারেক্টার নেম থাকে, এটা কন্টিনিউ থাকে জিও করে। তো তান একটা নাম সিলেক্ট করছি, আমি ব্রডকাস্ট করতাম নি এখন। অবশ্যই, অবশ্যই। আমরা শুনতাম চাই, আমরা এক্সাইটেড। ওখান থেকে আমরা ডাক শুরু করব। তার নাম হইলো গুলবাহার। গুলবাহাররে আপনারা দেখবা খুব শীঘ্রই। আর স্ক্রিনও তাইন অনেকদিন আসলা না, তো স্ক্রিনও ভেরি সুন আগামী সপ্তাহে একটা নাটক আইব, আপনারা দেখতে পারবা। আর অবশ্যই আমরা হায়দার রুবেল গ্যালারিটা আপনারা সাবস্ক্রাইব করে রাখবা, আর নতুন নতুন আপডেট পাইবার লাগে। এবং বিভিন্ন ধরনের, খালি নাটকই কেন থাকতো না, খালি কাট্টুখালী হয় না, বিভিন্ন ধরনের গান পাইবা। আমরা সিলেটের প্রবীণ বাউল শিল্পী অকলর গান পাইবা এই চ্যানেলটাতে। আপনারা অবশ্যই চ্যানেলটা ভিজিট করবা। আর কিতা কইতাম, কিছু খবর আছে নি আপনারা? চ্যানেলটা অবশ্যই সাবস্ক্রাইব করি আমরা লগে থাকবা। ये चैनल सब्सक्राइब यदि नहीं करेंगा तो मैं कट्टू नहीं बोलता हूँ, मेरा दिमाग खराब होता है। তো কুদরতুল্লাহ সে দাল হতা হে, আকালি সে জাতা হে। যদি দার আশা না ভাঙ্গে তে টুকর বাজার। ওলা সে দার বড় খানে সে যাইতা। চা বিস্কুট যারা করতায় না, কথা কিন্তু ওখানো। ধরমু গলাত মারমু পেটর তলাতে, এর মাঝে কোমরো দুই লাত। জানোইন তো আমার উপরে দিয়া। কাট্টুশালী পাবলিক ফিগার। তো আপনারা অবশ্যই চ্যানেলটা সাবস্ক্রাইব করে রাখবা। আর আজকে বৃষ্টির দিন, আমরা অনেক খাওয়া দাওয়া করবো, কিছু গান বাজনাও করবো। করিয়া যার যার বাড়ি কিতা কথা, দিন তো বুঝাই দিই। ইলা দিনও আমরার মাছ আইছে, কড়ই। এটা আজকে রোজ পড়ছে না। আমির আলী আয় তাস করে। ও, ভাই, ওটা সরে, আমির আলী যে কোনো সময় স্ট্রোক করে মরে যেতে পারে। ও ভাই, দাদা, কই রে? হৃদরোগে মরতে পারে, গো। না, না, পরশু দিন এটা তো বেগে বইছে, জুড়িয়ে লাগে, হে খালি চিন্তা করে। এ আজকে তো করবো আমারে, পর দিন যদি কোনো রোজ, দুই দিনের রোজ। পর কোনো জুড়ে যদি আমরা কিন্তু দুই দিনের রোজ করেছি। ও না, আগে অন্য করবো, ইয়া, কোনো জুড়ে যদি রে ভাই, দিন বেমার লইয়া করে দিতে। তো রোজটা করে। তো হে আছে তার রোজ দিয়ে, ইয়া। তার ওটা বানাইতো। তাতে ও, আরো বিষয় হলো, আমার আমির আলী পাসপোর্টর ছবি। পাসপোর্ট। আর পাসপোর্ট বানাইবার লাগি আর কি। আর তার voter ID card, জন্ম নিবন্ধন, আর টেকা 5000, কালকে রাত্রে আইনা আমার কাছে বলে গেছে। ও। তো খুব শীঘ্রই তার পাসপোর্ট হইব। হইলে দুঃখজনক বিষয় হইছে গিয়া, তার ছবি তোলাত গিয়া 300 টেকা নিছে কি, বলন 150 নিছে। ও, কয়লা বার তুলছি, তুললে কই দিছে, তাইন সব মুজি দিছে। কি করিচ্ছে? ওখানে আমার সব মুজা বা ছবি তো হইতো না, বলে, "তুই কিতা করতে?" বলে, "চাইয়া।" মানে বাদে মন চাবা দিছো, বুঝা গেছে, আমি মারিয়ে দিছি, ক্যামেরার সামনে খারাপ হচ্ছে। বুঝলি, লাগে ফিতলোর ছবি কোন একটা বইছে, কোন তার না। পাসপোর্ট বানাইতে যাইতা কইছে। তাইন যাইতা ইন্ডিয়া যাইবা। ইন্ডিয়া যাইবা পয়লা। দুবাই যাইবা। আসাম। ইয়া যদি তাইন ফিরিয়া আয়, তে বাদে দুবাই। আর যদি ফিরিয়া আইন না, আসামও। তে আর আসামও থাকি দিবা, আপনারা আর তাইন ভাই দুইটা না। বাংলাদেশ থাকতা না। আরে চেহারা খান দেখা একবার। আর চেহারা দেখাই দাও, ভাই। ভাই, যাও। গেলা যাও। সব রকম, সব আগে যাও। রকম। হামাইছো না, ওপরে হামাইছো। আরাম। ও খান্দা যাও, রাসেল ভাই। তোমার কল্লা নাই তো বউ। রাসেল ভাই খান্দা যা। না, ও। এসে কইছে। আচ্ছা, করবো না। বলো দেবী ইন্ডিয়া, এরপরে আসাম গৌহাটি। জাদু টুনা রিক্সা। গয় মাঝে উড়ে রিক্সা, আইয়া পারলে দুবাই দিন। আচ্ছা। সব দেশে পয়সা ইয়া। একবারে ইউরোপ কান্ট্রি যা আছে। উবা, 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 উবা। একটা জিনিস হইল গিয়া, আপনারা সবে দয়া করে তার বডি স্ট্রাকচারটা দেখো। বিশেষ করে হইল গিয়া আর ইয়া, আগে আমরা এখনো আমার ঘরের সামনে বা প্রায় জনের ঘরের সামনে দেখা গেছে, শখ করিয়া মাছ আছিয়ে নাগা মরিচর গাছ, ফয়ফল গাছ, ওটা লাগাই। লাগানি পরে ছোট চেরা রইলা, রুয়া পরে দেখা গেছে বাড়ির মুরুগ আছে নাই, তো মুরগিয়ে দেখা গেছে গিয়া আর ইয়া, চাউলি মুরগিয়ে গিয়া কুন্টাইব ও গাছ ওটা। কুন্টানি বাদে গাছটা এটা খাইল ধরিলায়, তেরো হয়ে যায়। এর বাদে মনে হলো গা বালা হিল দিল, হিলে গাছে আরাম গাতরা করিল। তো এর বাদে দেখো গা ছোট ছোট বাচ্চাইন্তে অনেক সময় দেখা গেছে ওটা দিয়ে বল ফালাই দিয়ে, বিভিন্ন ধরনের জিনিসপত্র ফালাই দিয়ে, ফালাইয়া গাছ তেরা বেড়া দিতে, এই গাছ যে বড় হয়, তো দেখা যাইব বিভিন্ন ধরনের ড্যাং, ও যে মুরগর টুঙ্কা, মুরগর ছাগর টুঙ্কা, এর বাদে হইলো হিলর টুকা, হিলর গুতা। সবটা মিলিয়া একটা বডি তার তেরা বেড়া হইয়া হার হয়। তো আমি জানি বললা, তাই তো যুদ্ধের সময় আইছে। না, এখন যাইও না, তে আমার হাত। যুদ্ধের সময়, ক্যামেরা চালু। যুদ্ধের সময় তাই না আওয়া, ইয়ারি হইছে কিতা? তখন তো যুদ্ধ সাইরঙ্গা, বাংলাদেশ স্বাধীনর যুদ্ধের সময় আইছিলা। তখন আখতা ধরি হুনছইন তান আম্মা যে ও আইয়র মিলিটারি। তো ইটা মারি ফালাইছইন চকির তলে। তো আবার হুনছে বলে, ও আইছে ফুকরির কান্দাত। তো ফালাইছইন ডেরামর ভিতরে। এইভাবে ডেঙ্গাই উঙ্গাই তান বডি স্ট্রাকচারটা মোটামুটি এখন যেভাবে দাঁড়াইছে, আপনারা বডি দেখলে বুঝতে পারবা কত ডেঙ্গে গিয়া তাইন বড় হইছে। বিভিন্ন ধরনের ফেট এক মুখা, ফিট আর মুখা। তো ওলা কি ডেঙ্গুরা আমির আলীরে লই আমরা আছি। ও, আর তাইন আরো স্বপ্ন আছে, তাইন দুবাই থাকি, তাইন কিন্তু ইউরোপ কান্ট্রি যাইতা আমারে কইছো। তো ইনো ভিসা লাগাইতা না, তান ইটা হইলে Tarzan visa. Tarzan visa হয়তো আপনারা বুঝরা নাই গো কিতা আমি কইরাম। এই আফ্রিকার জঙ্গল নিয়ে তোমার ইটা মারি ফালাই দিব বিমান থাকি। তো আচ্ছা। বাঘ ভালুক থাকি বাঁচিয়া যুদ্ধ করিয়া যাইতে পারলে তুমি টারজান। আর রশিদ ধরি ধরি, গাছর জোর ধরি ধরি তাইন যাইবা। তো তার লাগি দোয়া করবা, তাইন ও তো সব দর্শকরা কও দোয়া করতা। দর্শক মন দোয়া করেন, জানো আমার লাগি। আসসালামু আলাইকুম। ও, তাইন খুব শীঘ্রই ও মেঘর আগে তাইন যাইতা, কি জানো? না, না। আরো নাটক করবো, আরো পাঁচটা নাটক করবো। ও, বিদেশ যাইতা যে, এখন কও, বিদেশ যাইতা যে। এখন আমির আলী গান গাইবা। বিদেশ গিয়া করবা কিতা তুমি? কাম কিতা করবা? কিতা করবা? না, না, কইলা। আমি নি। ওই, কাম কিতা করবা? কত তারে মেসেজ। ইনো তো নাটক থাকতো না আজকে। কাইল রাইত থাকি একটা গান মুখস্থ করছিলাম, আজকে গাইবো। গাইতাম পারছি না নাটক। এ গাই না, গাই না। না, ওটা গাইতাম না। যদি ভালোই যায়, তাহলে তো। নাই লাভ, নাই লাভ। কে, কোন মতে গাড়ি আমি বড়া সরিয়া যে গেল, কিতা কি? এটা প্রোমো, প্রোমো। ও, না, এগু হইলো গিয়া দুই লাইন শুনাইতাম পারি। কিন্তু আমরা সিলেটের একটা গান, ভালো লাগে। একটা গান, ফানি একটা গান। এগু হইলো, তাওয়ার মাঝে লারা দেস না, মুরনু ধরিলাইছে। বাকি বাজু আপনারা দেখবা, ই নাটকর নাম অইলো গিয়া আরিয়া, টেকা আইলো কই থাকি। ও নাটক আপনারা দেখবা, ইগু শনিবারে শুটিং করমু। তো তাওয়াত কেনে লারা দিত আর মুরো কিতার লাগি ধরলো। আর ই তাওয়াত কে লারা দিল আর কে মুরো ধরাইলো। ইগু দেখাইমু কিন্তু আমরা আপনারারে খুব শীঘ্রই। শনিবারে। শনিবারে ইগু শুট করমু। তো ইগু দেখবা আপনারা অবশ্যই। আর আপনার যে চ্যানেলগুলো আছে সবগুলা চ্যানেল সাবস্ক্রাইব করে রাখবা, সিলেটি নাটকর লগে থাকবা। আর যেলা আপনারা সব যারা সাবস্ক্রাইব করে আছেন সকল কাছে আমরা রিয়েলি কৃতজ্ঞ যে আপনারা সবসময় আমরার লগে যেলা সব সাপোর্ট দিয়ে আইছেন, উৎসাহ দিয়ে আইছেন, ওটাও থাকবা। আর অবশ্যই এই চ্যানেলটাও সাবস্ক্রাইব করে রাখবা, নতুন নতুন আপডেট অকল পাইবা। আর আশা কররাম মানে আর কুনু চ্যানেল বাড়তো না, দোয়া করি। আমি আশা করি। অটো I think last. তো আপনারা ওই চ্যানেলগুলো সাবস্ক্রাইব করে রাখবা, ও 10-12টা চ্যানেলও আপনারা পাইবা। তো যদিও আপনারা অনেকে অনেক সময় কমপ্লেন মারইন যে অত চ্যানেল বা চা বিস্কুট করতে করতে তো আমরা তো শেষ, আর কইতাম হইতাম না। আর যদি কই একত বাড়তে বাড়তে হইলে কইতাম পারি, যদি বিপদো পড়ি, বেশি বিপদো না পড়লে কইতাম না। এগুলো আগে কথা দিলাম, ওয়ার্ড ওয়ার্ড মারা যাইবা, ওয়ার্ড বদলিতা নাই। তবে কথা দিলাম। তবে কথা দিলাম না, হয়তো বিপদো পড়তাম পারি, কারণ হইছে কি আর ইয়া, সব নিজর মাঝে, নিজর মানুষ। অন দেখা গেছে রিকোয়েস্ট, অন মনে হলো যে আমরা ও প্রিয়াঙ্কা ম্যাডাম একটা করিলে একটা তাই, যে খাইছি তোরে চ্যানেল। তখন তান চ্যানেল হোক আমি যাইবো না কিল্লা, খাইছি তোরে। পরে যদি আসো খাইবে লাগে। লাগে খাই, মানে, ওই খানি থাকি বাঁচার আগে, মানে, আমার কলেরা কলেরা বাকি রইছে। কলেরা টিভি। কলেরা। ও, cholera TV. তো কলেরা টিভি তো অবশ্য আমরা দেওয়া লাগতো না, এই তো কলেরা যেটা প্রাকৃতিক দুর্যোগ দেখা দিবে। কিভাবে আপনারা এই চ্যানেলে দেখবা, কিভাবে এই ঘূর্ণিঝড়ে কলেরার পিছনের পেঁপে গাছ উড়ে যাবে। তার বাদে হইলো কিভাবে টমটম উল্টে গেল, টমটমের ভিতরে ছাগলের বাচ্চা কিভাবে বের হয়ে গেল, মানে সব কলেরার জিনিস অকল আপনারা দেখবা এর মাঝে। এগুলো তো ইয়ে আদম উদম ভাইতে হইছে না। আর ও আটটা ভাইবা তাই মাথা ঘুরে পড়িছে, বাজার দেখায়। আর 32 আর আরো টাকায় 34, 33। কত খাইয়া একদিন পড়িয়া শীত হইয়া গেছে গিয়া। আমরা তো মনে করছি স্টক করি। আমরা তো মনে করছি কলেরা লাগি গেছে তাইর লগে, বাদে দেখি না। আপনারা ভাইয়া, ও যে আগে তখন জানো যে কুর্সি মুরগি না রে, ডিমও দে তাও বুয়াই। তো ওই যে কিতা কতদিন বাদে ডিম নষ্ট করে দিছে, অনেকগুলো কুর্সি ছাড়ে না। তো করন কিতা খুল, জিও আছে না, খুল কাটিয়া গোলাম কে লাগাইয়া। আর কুকুরিত সাতটা ডুব দিয়া ছাড়িয়া দিলে তো দেখো আমরা এক জাকরা মারিয়া দৌড় দে মুরগি। ও কুর্সি ছুটলো। তাই দিলাম এক জাকরা মারিয়া উঠে বলে, "না, ওকে।" তো কলেরা আমরা জিও করতে পারছে না। তো ভালা থাকবা, সুখে থাকবা, আর অবশ্যই সিলেটি নাটক লগে থাকবা। জয় হোক নাটকের, নাটকের জয় হোক।